오늘은 글랜전 해보도록 하겠습니다. 이제 하고 있고, 전판 이겼는데 이번 판 질 것 같은데. 오 마이 갓. 제 본캐는 제 친구가 쓰고 있거든요. 그래서 제가 본캐를 쓰고 있는 거예요. 같이 쓰고 있고, 친구가 본캐 쓰는 이유는 이제 그냥 렉 많이 걸려서. 누구야? 미스 봐라, 미스. 미스 너무 짱나. 여기 되겠다. 오케이, 바이바이. 너도 바이바이. 한이네. 하이. 이만 뭐야? 됐어. 뭐야? 저야. 여기 그냥 비대기. 야, 바로 한 비대보자. 빨리. 아우, 예. 여기로 오겠지? 여기 없네. 하이. 뭐야, 안 죽어? 뭐지, 방금? 오케이, 바이바이. 자, 같이 죽었고. 뭐야, 총체험은 또 뭐예요? 어딨어요? 진짜. 자, 힘을 주세요. 누가 할까? 자, 야, 발라보지. 있나? 영원히 되기. 안 돼.
안 돼. 빨리 도망쳐. 비대. 죽여. 안 돼. 오케이. 자, 끝. 이겼다. 자, 2편은 계속까지.